রাজ্যে ছাত্রছাত্রীদের বেশি মাত্রায় এনসিসিতে যোগ দেওয়ার আহ্বান জানান রাজ্যপাল ইন্দ্রসেনা রেড্ডি নাল্লু। আজ আগরতলায় শহীদ ভগৎ সিং মাঠে 13 ত্রিপুরা এনসিসির উদ্যোগে আয়োজিত এক ভারত শ্রেষ্ঠ ভারত শিশুর জাতীয় শিবিরে সূচনা করে তিনি এই আহ্বান জানিয়েছেন। তিনি আরও বলেন, এনসিসি ছাত্রছাত্রীদের শৃঙ্খলাবোধ শেখায়, জাতীয়তাবোধে উদ্বুদ্ধ করে, পাশাপাশি দেশ রক্ষায় সামরিক বাহিনীতে যোগ দিতেও উৎসাহিত করে। প্রথমবার রাজ্যে আয়োজিত 12 দিনের এই শিবিরে উদ্বোধনী অনুষ্ঠানে উপস্থিত ছিলেন শিলচর এনইউআর-এর গ্রুপ কমান্ডার ব্রিগেডিয়ার কপিল সুদ, এনসিসির কমান্ডিং অফিসার সহ সেনাবাহিনীর জওয়ানরা। প্রথমবারের মতো রাজ্যে আয়োজিত এই শিবিরে দেশের নয়, রাজ্যের 500 জন ক্যাডেট অংশ নিয়েছেন। और नेशनल स्पिरिट बढ़ाता है और नेशन को ये आर्मी में यूनिफॉर्म सर्विसेज में ज्वाइन होने के लिए और देश को बचाने का या मानसिकता है वो पहले से ही बच्चों में लाने का एक अच्छा ऑर्गेनाइजेशन है। तो ये एक अच्छा एक सिटीजन बनाने के लिए एक पहला स्टेप है। वैसे कार्यक्रम इधर अगरतला में किए हैं और अलग अलग प्रांत से आना और उनको भाषा नहीं मालूम फिर भी मिलते हैं, कल्चरल एक्टिविटीज़ है उसमें भाग लेते हैं, तो उसका एक अच्छा प्रभाव उनके मन में होगा।